އުމުރުން 11 އަހަރުގެ ދީމާގެ ހަށިގަނޑު ތެރެއަށް ވަދެ ހުރެ، އިތުރު އެހެން ފަރާތަކުން ދިޔައީ އެ ކުއްޖާޔަށް ބާރު ފޯރުވަމުން. ގްރޭޑް 4ގަ ކިޔަވަމުން ދަނިކޮށް، ސްކޫލް ތެރޭގަ ހުއްޓާ މެޔަށް އެރި ތަދުގެ ވިހާޔަށް އެޅި ނަމަވެސް، ކުރިއަށް އޮތް ތަނުގަ ވާން އުޅޭ ކަންތައްތަކުގެ ކުޑަވެސް އިހްސާސެއް ދީމާޔަކަށް އަދި އޭނަގެ މަންމަޔަކަށް ވެސް ނުކުރެވޭ. މި ކަންތައްތައް ދިމާވުމުން ކަމެއް ފާހަގަވި. ދީމާ އޭރު ތަކުރާރުކޮށް ދައްކަމުން ދިޔަ ވާހަކައެއް. ރަށުގެ ސްކޫލްގެ މިސްއެއް ދިން ޗޮކްލެޓެއްގެ ވާހަކަ. ދީމާގެ މަންމަޔާ މުޅި އެ އާއިލާ ބިރުވެރި ކަމެއްގެ ތެރޭގަ ދިރިއުޅެމުން ދިޔައިރު، އެ ކަންތައްތައް ތަޖުރިބާ ކުރުމަށް ޖިންނި ވާހަކައިގެ ކްރޫ މިހާރު ވަނީ އެ ރަށަށް ދަތުރުކޮށްފަ. ދީމާއަށް ވެފަ ހުރީ ކިހިނެއްތޯ ބެލުމަށް އެއް ރޭގެ ރޭގަނޑެއްގެ އިޝާ ނަމާދަށްފަހު ޤުރުއާން ކިޔަވަން ފެށި. نستغفر الله ونتوب إليه، نستغفر الله ونتوب إليه، نستغفر الله ونتوب إليه، نستغفر الله. 12 މީހުން ކީރިތި ޤުރުއާނުގެ އެކި ސޫރަތްތައް ކިޔަވަމުން ދިޔައިރު، އެ ކުއްޖާޔަށް ދިޔައީ އުނދަގޫތައް ފޯރަމުން. ބޭރު ފުށުން ފެންނަނީ ދީމާ ކަމަށް ވިޔަސް، ބައެއް ފަހަރު ހަށިގަނޑު ތެރޭގަ އެވަނީ އޭނައެއް ނޫން. أعوذ بكلمات الله التامة من كل شيطان وهامة ومن كل عين لامة. ބައެއް ފަހަރު އަތާ އަދި ފައިގެ އިނގިއްޔަށް ވާންވެ އުނދަގޫތައް ވަމުންދޭ. ލޮލުގެ ކަޅި ވަށައިގެން އެނބުރެމުންދޭ. شيطان وهامة ومن كل عين لامة. أعوذ بكلمات الله التامة. ކީރިތި ޤުރުއާނުގެ އަޑު ޖެހުމުން އުނދަގޫތައް ވަމުންދޭ. ބޭނުންވަނީ އެތަނުން ދުރަށް ދާން. ކުޑަކުޑަ ދީމާގެ މުޅި މުސްތަޤްބަލް އަނދިރިކޮށްލި މި ހާދިސާގެ އެންމެ ފުންމިނަށް ވާސިލްވުމަށްޓަކާ އޭނަޔަށް ގޯނާކުރާ ޖިންނިތައް އެތަނަށް ހާޒިރު ކުރުވަން ޖެހޭ. އޭނަޔަށް އުނދަގޫތައް ކުރަމުންދަނީ ކީއްވެތޯ އޮޅުން ފިލުވަން. އެކުއްޖާ ދޫކޮށްލާނީ ކިހިނެއް ހެދުމުންތޯ ހޯދަން. ކީއްކުރަންތަ؟ ތިނޯޑަކު ނުދައްކައްޗެ މަރާ ވާހަކަ ދެން. ކީއްކުރަން ތިއުޅެނީ؟ މީނަ ދޫކޮށްލަން މީނަ ދެން. ނުކުރާނަ. ދީމާޔަށް މި އުނދަގޫތައް ޖައްސާފަ ވަނީ ކިހިނެއް ހަދާގެންތޯ ދީމާގެ ހަށިގަނޑުގެ ތެރެއިން ވާހަކަ ދައްކަމުންދާ ޖިންނިޔާ ސުވާލު ކުރި. ވާހަކަ ދައްކަމުން. ބުނެބަ ކިހިނެއް ހެދި އެކަން ދޫކުރާނީ. ބުނެބަ. ކޮބާ ބޭނުމީ ކަލޭމެންގެ؟ ކިޔެވުން ގެއްލުވާލަން. އެ އަޑުން ކަލޭ ވާހަކަ ދައްކާ. ކޮބާ ބޭނުމީ ކަލޭގެ؟ އެ؟ ހިތްވަރު ހުރިއްޔާ ނުދޭ. މި ބުނީއެއްނޫންތަ؟ ކަލޭ ގެއްލުވާލެވޭނެތަ؟ ކިޔެވުން ގެއްލުވާލެވޭނެތަ އޭނަގެ؟ ކިހިނެއްކަން ގެއްލުވާލާނީ؟ ދުވަހަކުވެސް ނުކިޔެވޭނެ. އެ ކިހިނެއް ކަލޭ އެނގޭނެ؟ ކުރިއަށްވާ ކަންތަކެއް ނޭނގޭނެ ކަލޭ. އަހަރެން ދުނިޔޭގަ ހުއްޓަކަށް ޖާގައެއް ނޫން ކިޔަވާކަށް. މިކަން ކުރީ ކާކުތޯ ސުވާލު ކުރެވުނު ނަމަވެސް، މި ސުވާލަށް ޖަވާބު ދޭކަށް ބޭނުމެއް ނުވޭ. ޖަވާބު ނުދޭން ވެގެން ދީމާގެ ހަށިގަނޑުގެ ތެރެއިން ނުކުމެގެން ދޭ. ގިނަ އިރުތަކެއް ވަންދެން ކިޔަވައިގެން ދީމާގެ ހަށިގަނޑުގެ ތެރެއަށް އެ ޖިންނި ވަން ނަމަވެސް، ކުޑަ އިރުކޮޅެއް ފަހުން ހަށިގަނޑު ދޫކޮށް ހިނގައްޖެ. ނުދޭ، ނުދޭ، ނުދޭ. ދާކަށް ނުވެއްނު. އޭ، އާދެބަ. އެއްވެސް ކަމެއް އޮޅުން ފިލުވޭ ގޮތެއް ނުވި. އެހެން ކަމުން އަނެއްކާވެސް ޤުރުއާން ކިޔަވަން ފަށައިފި. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والصافات صفا. فالزاجرات زجرا. فالتاليات ذكرا. إن إلهكم لواحد. رب السماوات والأرض وما بينهما ورب المشارق. إنا زينا السماء الدنيا بزينة الكواكب وحفظا من كل شيطان. ޤުރުއާން ކިޔަވަން ފެށުމާއެކު، އިރުގަނޑެއް ފަހުން އަނެއްކާވެސް ދީމާގެ ހަށިގަނޑު ތެރެއަށް ޖިންނި ވަދެއްޖެ. އެއަށްފަހު ބުނީ ވަރަށް ހައިރާން ކުރުވަނިވި ވާހަކައެއް. ގޭގެ ބިއްދޮށުގަ ހުރި ގަހެއްގެ ގޮފިގަނޑުގަ ހަރުފައެއް އޮތް ވާހަކަ. ކިހިނެއް ވެފަ އޮތީ ހަރުފައެއް؟ ރުޅިއައިސް ތިންނަނީ. އެ؟ ބަލައްޗޭ. އަހަރެން އަތުން އެއްޗެއް ފެންނަންޏާ ބުނައްޗޭ އިނގޭ. ކިޔަވަމުން ދަނިކޮށް ކޮޓަރި ތެރެއިން އެއްޗެއް ފެންނަން ފަށައިފި. ކިހިނެއް ވީ؟ ކިހިނެއް ވަނީ؟ ތޯ؟ ސުވާލަކަށް. އޭ. އޭ. ކޯޗެއް ފެންނަނީ ވާހަކަ؟ ކޯޗެއް ފެންނަތީ ހެނީ؟ ބަޓަފްލައި. ބަޓަފްލައިގެ. އޭތި ކިހިނެއް ހަދަނީ؟ ނުހީ ވާހަކަ ރީއްޗަށް ކިޔާދީ. ކޯޗެއް ފެންނަނީ ވާހަކަ؟ ކޯޗެއް ފެންނަނީ ވާހަކަ؟ ރޭގަނޑުގެ ދަން އެ ވަގުތު އެތަނަށް ކޮކާލެއް އަތުވެއްޖެ. ދީމާގެ ސަމާލުކަން ކޮކާލަށް ހުއްޓުނު. އެހެން ނަމަވެސް އެއީ ކުޑަ އިރުކޮޅަކަށް. އެ ކީއްކުރާ ބަޓަފްލައި؟ ކޮބާ ހަރުފަ؟ އޭތި ބަޓަފްލައި ކަރާބެ ކާކުތޯ އެ؟ އޭތި ބުނަނީ ހަރުފައެކޯ އެ. އެ؟ ހަރުފައެކޯ އެ. ކޮބާ ހަރުފައެއް؟ ބަޓަފްލައި ވެސް އެއީ. ބަޓަފްލައި ކާކުތޯ ހާބެ؟ ބަޓަފްލައި ނުބުނާނަމޭ. ނުބުނާނަމޭ. އޭރު ފެނުނު ކޮކާ މިހާރު ދީމާޔަށް ގެއްލިއްޖެ. ތަކުރާރުކޮށް ސުވާލު ކުރި ނަމަވެސް، ދީމާޔަށް މިހާރަކު އެ ކޮކާލެއް ނުފެނޭ. ފެންނާނެ ނޫނާދަ. އޭނަ ދެންމެ ބޭ ކޮކާ ނުފެންނަ މި މިތާނަ އިންނަ. އޭނަ ދޮން ކުލަ ކަޅު ކުލަ ކޮކާލެއް ނުފެންނަ ހަމަ. އޭ؟ ނުފެނޭ. ފެންނާނެ. ނުފެނޭ. މިތާ ހުރި ހުރިހާ އެއްޗެއް ފެނޭ ކަމު. އޭ، މި ފެންނާނެ ކޮކާ. އޭކެވެސް ޖިންނިއެއް ނޫންވިޔަ. ފެންނާނެ އަހަންނަސް ފެނޭ ވިޔަ މޭނެ. އެހެން ނަމަވެސް، ގޭގެ ފުރާޅުގެ ދަށުގަ ހުރި ލަކުޑި ފަތީގައި އިން ކޮކާ އޭރު ހުރީ ފެންނަން. އެ ކޮކާ ކެމެރާއަށް ވެސް ވަނީ ރެކޯޑް ކުރެވިފަ. އެ ކޮކާލުގެ ހަގީގަތް ބުނެދޭކަށް ނޭނގޭ. އެހެން ނަމަވެސް، އެކަހަލަ ކޮކާލެއް ދީމާގެ ގޭ ކައިރިން އާއްމު ގޮތެއްގަ ރޭގަނޑު ފެންނަކަން ބައެއް މީހުންނަށް ފާހަގަކުރެވޭ. އެންމެ ދަށަށް އޭނި ކޯޗެއް ފަތި؟ ކޯޗެއްތަ؟ އޭނި ކޯޗެއްތަ؟ ކަޅު ކުލަ، ދޮން ކުލަ ފަޑަ. އެ ކިހިނެއް ވެފިން ތަނެއް މި؟ ނެތް އެއްޗެއް. އެ ކޯޗެއް. އޭނަ ބޮއްކާދީމަ ތަންކޮޅެއް މިކޮޅަށް އޭނަ ފަތިގަނޑު އޭނި ކޯޗެއް. ނެތޭ. ފެންނާނެ ތުމަ ދޮގު ނަހަދަބެ. ފެންނާނެ. އަހަރެން ބުނާ ލޯމަރަން ތިތޯ. ދޮގު ނަހަދަ. ނުފެނޭ. ފެންނާނެ.